సామెతల గ్రంథము ఇరవై ఆరవ అధ్యాయము ఎండకాలమునకు మంచు గిట్టదు కోతకాలమునకు వర్షము గిట్టదు అటువలే బుద్ధిహీనునికి ఘనత గిట్టదు రెక్కలు కొట్టుకొనిచు తారాడుచున్న పిచ్చుకయు దాటుచుండు వాణికోవలయు దిగకుండునట్లు హేతువులేని శాపము తగులకపోవును గుర్రమునకు చబుకు గాడిదకు కల్లెము మూర్ఖుల వీపునకు బెత్తము వాని మూడత చొప్పున మూర్ఖునికి ప్రత్యుత్తరమియకుము ఇచ్చిన ఎడల నీవును వాని పోలియుందువు వాని మూఢత చొప్పున మూర్ఖునికి ప్రత్యుత్తరమిమ్ము అలాగు చేయని ఎడల వాడు తన దృష్టికి తాను జ్ఞానిననుకొను మూర్ఖుని చేత వర్తమానము పంపువాడు కాళ్ళు తెగగొట్టుకొని విషము త్రాగిన వానితో సమానుడు కుంటివాని కాళ్ళు పట్టులేకయున్నట్లు మూర్ఖుల నోట సామెత పాటి లేకుండును బుద్ధిహీనుని గనపరుచువాడు వడిసెలలోని రాయి కదలకుండా కట్టువానితో సమానుడు మూర్ఖుల నోట సామెత మత్తును గొనువాని చేతిలో ముళ్ళుగుచ్చుకొన్నట్లుండును అధికముగా నొందినవాడు సమస్తము చేయవచ్చును మూర్ఖుని వలన కలుగు లాభము నిలువదు కూలీకి వాని పిలిచిన వాడును చెడిపోవును తన మూఢతను మరలా కనుపరుచు మూర్ఖుడు దానికి తిరుగు కుక్కతో సమానుడు తన దృష్టికి జ్ఞానిననుకొను వాని చూచితివా వాని గుణపరుచుట కంటే మూర్ఖుని గుణపరుచుట సులువు సోమరి దారిలో సింహమున్నదనును వీధిలో సింహమున్నదనును ఉతక మీద తలుపు తిరుగును తన పడక మీద సోమరి తిరుగును సోమరి పాత్రలో తన చెయ్యి ముంచును నోటి యొద్దకు దాన్ని తిరిగి ఎత్తుట కష్టమనుకొను హేతువులు చూపగల ఏడుగురి కంటే సోమరి తన దృష్టికి తానే జ్ఞానిననుకొను తనకు పట్టని జగడమును బట్టి రేగువాడు దాటిపోవచ్చున్న కుక్క చెవులు పట్టుకొని వానితో సమానుడు తెగులు అమ్ములు కొరవులు విసురు వెర్రివాడు తన పొరుగువాని మోసపుచ్చి నేను నవ్వులాటకు చేసి తినని పలుకువానితో సమానుడు కట్టెలు లేని ఎడల అగ్ని ఆరిపోవును కొండెగాడు లేని ఎడల జగడము చల్లారును వేడి బూడిదకు బొగ్గులు అగ్నికి కట్టెలు కలహమునకు పుట్టించుటకు కలహప్రియుడు కొండెగాని మాటలు రుచిగల పదార్థముల వంటివి అవి లోకడుపులోనికి దిగిపోవును చెడు హృదయమును ప్రేమగల మాటలాడు పెదవులను కలిగియుండుట మంటి పెంకు మీది వెండి పూతతో సమానము పగవాడు పెదవులతో మాయలు చేసి అంతరంగములో కపటము దాచుకొను వాడు దయగా మాటలాడినప్పుడు వాని మాట నమ్మకము వాని హృదయములో ఏడు హేయ విషయములు కలవు వాడు తన ద్వేషమును కపట వేషము చేత దాచుకొను సమాజములో వాని చెడుతనము బయలుపరచబడును గుంటను త్రవ్వువాడే దానిలో పడును రాతిని పొర్లించు వాని మీదికి అది తిరిగి వచ్చును అబద్ధములాడువాడు తాను నలుగగొట్టిన వారిని ద్వేషించును ఇచ్చకపు మాటలాడు నోరు నష్టము కలుగజేయును